안녕하세요, 바나니아입니다. 오랜만에 실시간 켜봤어요. 뿌리나 언니 빠놀이 싫어하는 거 알잖아. 님 반박. 응, 언니 늦었어. 님 반박. 네, 벚꽃자님 안녕하세요. 헐, 천사야. 너 나보다 학원이 중요하다는 거야? 님 반박. 네? 누구신데 초반? 꼬꼬댁 언니였어? 나 닉 많이 바꾸는 거 싫어해. 님 반박. 원스님 안녕하세요. 네네, 당연히 좋죠. 네, 난시 미녀야. 친하게 지내자. 뭐? 어떻게 그럴 수가 있어? 님 반박. 네, 안녕히 가세요. 님은 그냥 반박. 뭐야, 왜 다들 저격을 한다고 난리지? 홍홍홍님 네? 저격 영상이요? 아니요, 여기 잘못 찾아오신 것 같은데. 야, 솜솜, 너 왜 이렇게 늦게 와? 님 반박. 아, 그게 아니고